ဒီနေ့ညဒီညမြောက်ဖြစ်ဖြစ်ပေးကပေါင်းတော်ကောင်းတို့မြတ်စွာဘုရားရဲ့တရားတော်များကိုဆက်လက်ပြီးတော့နာယူကျင့်ကြရအောင်။သာသနာတော်နေ့2500ခုနှစ်သုံးခုတော်တယ်လာဇာကိုရနေ့ညရန်ကုန်တိုင်းဒေသကြီးမြန်ကုန်မြို့နယ်တရာလီလမ်းဝ ภาวนาอยู่วันนี้ฐานะในเส้นในตองทันดีตาภาวนาอยู่เต็มนั้นจองสุภูติริไม่มาโนยีมาอุจินุติกนี้เลี้ยงญาณเหมี่ยวဖြစ်ဖြင့်เตียบวยဖြစ်เหมี่ยวยีมัดดีหลุดันทาจะได้วิบาเมอุทัยปันสินยีอุคิมังโจโดไลตันตาหาตมีมัจจรณาอุตามังสุเมเฮงอุอองเมนเซนโดตินตินจีมีตาสุ อุเด่นเชิงดอกเข็นท้าจีมีตาสุกุโจมิวเลมะอีอีใหญ่มีตาสุกวนลุนตุอุเด่นเชิงอายีสุยเจียนยิตุมีตาสุอุยเกดอลุลุเลนตมีมัจเจป่วนผิวมีตาสุช่วยเอ็งซีมีตาสุผู้อ่องชูเวนดอมยำยำมูมีตาสุโดยธรรมดานากองมูผู้จองอยู่ปีโนดิกนี้เนี่ยปารมีเสวาเตียรอ သဒ္ဒဋ္ဌညအဖြစ်ဖြင့်တစ္စာပါရမီနဲ့အတိဋ္ဌာနပါရမီတဲ့ဒိဋ္ဌိတုမီရာရှင်ယတိဇမနာလူတတ္တဝါတို့ပူဇော်ထားကြတဲ့ဘုံကြီးပေါ်မှာထက်ဝက်ဖွဲ့ခွေထိုင်တော်မူရင်းနဲ့ဖရာအဖြစ်ကိုပြုတတ်တဲ့တရားတွေဟာ ဘယ်လိုအရာတွေလဲလို့ပါရမီပူဇော်ရညံတော်ဖြင့်စူဇံဆင်ញင်းကိုဦးဇင်းတို့အခြေခံထားပြီးတော့ပြောခဲ့တာဒီကနေ့ည9ခုမြောက်နဲ့10ခုမြောက်ပါရမီကိုရောက်လာပါပြီဟုတ်လားတစ္စာပါရမီနဲ့အဋ္ဌိဌာနပါရမီတဲ့ဦးဇင်းတို့စတင်ပြီးတော့နာကြားကြရအောင် ဒီတရားတော်ကိုမဟောကြသည်ခင်မနာကြသည်ခင်မှာတရားတော်အလုံးကိုဟောကြားတော်မူခဲ့တဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ရဲ့အင်မတန်အေးချမ်းကြည်လင်တော်မူတဲ့မဟာကရုဏာကိုဤဇေယတရားလုံးစုံကိုတည်တော်မူမြင်တော်မူတဲ့တပည့်ညုတညာဒီဟုသောပညာကိုထိုမဟာကရုဏာကိုပညာကိုနှစ်ပါးစုံသို့ပြင်ပြီးစုံတော်မူတဲ့ဘုရားရှင်ကိုယ်တော်မြတ်ကိုယုံတည်မြတ်လို့ရှိခိုးပူဇော်ကြအောင်စု အလုံးလက်ဥကလေးတွေချီထားကြကရုဏာတိတလဟရယံပညာပိဇောတာဝိဟတမောဟတမံသန္နရမရလောကကရုဝန္တိသူကတံဂတိဝိမုဒ္ဒံကရုဏာတိတလဟရယံမဟာကရုဏာတို့ဖြင့်အင်းမြတ်သောစိတ်နှလုံးလေးရှိတော်မူပါ၏သတော် ပညာပိဇောတာဝိဟတမောဟတမံအရဟတမေဒီဟုသောအရာဝလင်းဖြင့်ဝိဇာဒီဟုသောမိုက်မောင်းကိုဖယ်ခွာတော်မူ၏သာသောသန္နရမရလောကကရုလူနာပြမတ္တဝါအနန္တတို့၏ကြောတိတန်တို့အလေးကလေးပြုရာတဆူရီသောဆရာသခင်လည်းတော်မူပါ၏သာသော ကတိဝိမုဒ္ဒံဒေဝမနုဿာနိရယာနှင့်ပေတတလိဆံလာယရှိငါတံသောဂတိတို့မာလီထိုသဖြင့်ကင်းလွတ်တော်မူ၏ထသောသူကတံသတ္တဝါတို့အားအကျိုးများကြောင့်ဟုတ်မှန်သောစကားကောင်းကိုသာမြတ်စွာဘုရားမူပါ၏ထသောဗုဒ္ဓံသစ္စာလေးရတရားမြတ်ကိုလက်ပေါ်တင်ထားဗရမ्या ကဲ့သို့ပြတ်သားထင်ထင်သိမြင်ပေတတ်ဘုရားရှင်ကိုယ်တော်မြတ်ကြီးကို မေယံတရားဟောပုဂ္ဂိုလ်တရားနာပုဂ္ဂိုလ်ခေါ်ဆိုပညာပရမတ်မမှုယုံနံတရားဖြစ်ကြပါသောဖရာတပည့်တော်တို့သည်ဝိနေဝနာမကာယဝစီမနောခြေသုံးနေသောရပနာမဖြင့်ဒုက္ခယုကျိုးလက်ဆုံးမူကရှိခိုးဥညွတ်ပါ၏မြတ်စွာဘုရား သစ္စာပါရမီတဲ့
Visinando dada deke, tademantesa parami. Povakehi mahitihi adi vida nidi vida. Visinando susan senyendishido dada tukarnai. Povakehi shinai pshikungno mahitihi pyasyam kuram yajirudi. Adi vida nidi vida. Amyema jamiwe ado. Tadamam kunaku miaupshido. Desa barami, desa barami romyako adakin dwemyeno muvelevi. Payaapshiku judade deyari hadi chaukwa miya makavivu lo salabiro sudan shapuiro. Kunaku miau desa barami go dwebare. Imandong tadamam da watanam kadwa tamadiya. Tadha adwesa wasano tambo deimbabu meipati. Dumera pandita obyanyasi amount dumera. Tondendi tambo deyaradame nyantave nyuda nyantu paddum yau jinga. Yadi ike shadi lo yadi e shadi ake yui lo shire soye. Tadama kunakum yau pshito ima itesa paramigo. Dhanlang kadawa mye myan swabhyu yitama diya saudi chintu malo. Tadha to tisa diya nai. Adwesa wasano. Choyuyen doza gami shi dipshi yui. Dhamori arhadame nyantabin yudha nyano myako papu nitati yau ya bhilata. Upyanyasi amantu mira. Dhenpayasyanse ekam chichinde choyuyen. Kunakumyao tisa sura paramigo. Nyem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  chendo maare. Tattha adwisa wasano. Nakwa sakhama jovane. Chuyuene sakhago msuvane. Edalu. Mangane tisa sakhago jyosu biro. Tisa paramigo jizung aung chendo me sulu siye. Tenha aradame nyan tabe nyuda nyangu javali ne. Along the dunya, do go to Palule, so mare. Adilu so maro, usendo, ubamale, ne so mare. Kunakum yau barami, sura, ubamale, kunakum yau barami, po, no? Sisirunga, senyengere, dana asasire, barmiro, chaubago, usendo, piame, bjorobu, no? Tisa barami go, along the dunya ga. Belu ubama bi biro, jenala sunyinale suro. Yadha bi odari nama tula buddho ta devaki. Tameji uduvo dewa na aukame diwi thito. Tadhiwa dombi desi duma aukame diwi thito. Tisa paramitam kandava tambo deim babu nidati. Dumira pandita upyanyasi amam dumira. Yadhābhi upamā āpṣeṁ Mā divakī nanneta kvāpṣeṁ dō lōkī hori lōkā jīmā Tūlā būdā chēng gwenta pvēpṣeṁ vēpṣeṁ dō ādari nāmā tāuṣu jēm yīdī Dhammeyī sāṅkā naito lakāṁ Udhū devā mūakā nvīkā dū nai lakāṁ Vīthī dō mīmīya dvāmya lāmā Nā ākamati yadhā Peyui madhwadagedu, tathiva tuadu dandaliya tondendi, tisa paramein tishidu tisa dhyarunai, vidhi to twamye lama, maokamati peyui madhwavale, tisa paramidam tisa paramigo gandhwa pichengedi shiro, tondendi, Tamodhiya radhvanyam tabhenyudhanyam dhubha punetati yauyabhilata. Upyanyasi amantu mera. Hori loka jimare. Taushu che sura shire. Eri taushu che ha. Chengwen tapoye pshiyuire. Bheroma mateimu misaomu. Nvigama vepshipshi, mugama vepshipshi, saungama vepshipshi. Tuye tuamye langani. Nene lima pebiro tuaretavo mishivu. Tila nyong li daing tuarave. Loka jika belu piang le nini. Loka jika belu pao piang nini.
दूरे बापसे ने ने तुम्हारा पुमा में दुआ नहीं ला पाचे रे रो ताऊ चे रे ताऊ जाचे लोले खोवारे हो ला ऐ लोचे गुन दबोए इमेडंटे मदे ताऊ चे हा तू ये दुआ मेलंगु मेपे वे ने पुमा गली मेरे डीलन जंगली वो मस्सो मेने दुआ दलू म्यू देहारे तिसा सूर्य दियागु लंजाओं मटेंसाओं ने वेने मेरा मम्मा कंगन ब्योसु में सोलोशी रात में न्यांता बेन्युदा न्यांगु जालो फ़ियासन से इकन शिबाली मेरे तिसा पारमी को ताऊशु जेने उपांबीरा ना ई अरे रात ताऊशु जे हाँ दोया लंजाओं मटेंसाओं में ने मफ़े वेने दोया दलुमियो तिसा दियामा ตุยภีเวเนี่ยลัญญองเต็มมาสว่าจันทุ่งไหนเมย์สุโลชิยเต็มพยายามฉิลิเมย์เฮาล่ะเอริเราอุจโนกะติสสะปารมีสุราเนี่ยปัตตะภีเราเปล่าเสียได้ก็อะหยาดิชื่อเลยเปียอะหยาดิชื่อเป็นโลปารมีตะบ้าโกอุจโนเลดะงามีเนี่ยจะเฉิงคว้วยถาบาเลยเฮาล่ะเออะริเราติเต็นตีได้แต่อะหยาเลดิโกเวยื้อเฉ่ภีเรา ผู้เรียนสิทธิ์เทมอะเยจีเดเทนาลีฤดูก็ไปยื้อเฉ่พี่แล้วเปล่าตั้วบ่มั้ยเนาะติสสาติสสาโซดาอมูมูชื่อติสสาโซดะสกาหาปาลีสกาปะมาลูเปล่าတော့มังกันจินเฮ้ยล่ะมังกันจินไอ้ติสสาอาจารย์เมงลีอุจินุเนเนลีอภีหลวากลีเปล่าจีอ่ะตมุติติสสาจาพูดเลยเนาะ สมุติติสสาโซดาก็ถ้ายောက်จ้าเวถ้าแม่มาเวถ้าหมองผู่เวถ้าหมองดีเวลูกเอ้อดูว่าอะไรปัญญาเต็มพี่รอโคสูลูกยาอ๋องตะหมัดท่าเดตะมุ๊กท่าเดนำเมรีตะมุติติสสาที่ยောက်จ้าบงตระณชื่อนี่เดยောက်จ้าเดียวกูไม่มาลูกเปล่าเหมือนสุยมามะล่ะมามันมูยောက်จ้าบงตระณป่องนี่ดากูยောက်จ้าลูกเปล่ามาเวมันเม เอ้อล่ะจังมันเนี่ยด้วยจังตูก็เลยตมุติติสสาโซดะอมีย่ะเลยอิมตันอี้จี้เลยที่ตมุติติสสาเนี่ยก็เลยเว้ยตลอดตูก็เลยเว้ยลั้นสงกั้นสงยี้ที่มันน่ะတော့မဟုတ်ဘူးအဲ့ဒီယောက်ျားဆိုတာကြီးကိုပဲခေါင်းကိုလက်ညှိုးထိုးပြီးတော့ဒါယောက်ျားလားလို့မေးရင်အဲ့ဒါယောက်ျားမဟုတ်ဘူးအဲ့ဒါခေါင်းအဲ့ဒါဆယ်ပင်ငွေဟောဖြစ်ပြန်ပြီအဲ့ဒါကမျက်လုံးအဲ့ဒါကလက် ဟုတ်အစိတ်စိတ်မှာမှာစိတ်လိုက်ရင်ယောက်ျားဆိုတဲ့နာမည်ပျောက်သွားပြန်တယ်လက်ညှိုးကလေးဖြစ်သွားတယ်လက်သေးကလေးဖြစ်သွားတယ်အဲ့ဒီလက်သေးကိုပဲအမှုန်ထောင်းလိုက်ရင်အမှုန်အမွှားဖြစ်သွားပြန်ရောအဲ့ဒီတော့သမုဒိသစ္စာဆိုတာကလည်းပဲအခိုက်အတန့်ပဲမှန်တာမှန်တော့မှန်တယ်နော်အေးဦးဇင်းတို့ဒီလောက်ပဲရှင်းပြနိုင်မယ်ဗျာဟောဒီလူတွေဉာဏ်ရှိပါတယ်ဟုတ်လားနောက်ပရမတ္ထသစ္စာတဲ့ပရမ
ตุกะมาผ่องมาเปลี่ยนมาเนี่ยบลูมานุสรแล้วสุ่ยมายินตี้เนี่ยจุ่มมายินผ่องเปลี่ยนมั้ยนิพพานมายินฉันตาเนี่ยถ้าเป็นโหมมาผ่องเปลี่ยนมั้ยอะไรกูปรมัตถะติสสาเฮ้ยล่ะแล้วถ้าบาติสสาหลุจาผู้ดีเลยอริยะติสสาอริยะติสสาสุรา เอ็มดัมจูเซนมีมีอะไรตัวเราหนีทุ่นบีดอติดตัวเลยติดสาทีนี้อาเช่นผู้ดูเซนเนี่ยกันนี่อริยานี่กูกูเบี้ยวเนี่ยนี่ยามาติดตัวเลยติดสาลีบ้าอริยาติดสาลูกคอเลยเอาละเอ๋บอกว่าขนาดมันเนี่ยเบบอกว่าเบคานาเวพี่ดูข้ากันเลวลุดิฉันบามาพี่นี่รามาหูดูข้ามาเลวลุดิฉันบามาช่วงนี้รามาหูบูโซเดปธรรมดูข้าติดสา เช่นยังมันมีอารมณ์เช่นแม้โมยงูจะอมผิวบีดอผิดตาจีเวสุยาเร่ดูข้าเยจอมสมุทรยาติสาโลวาบุพยลานะดูข้าสุดาละที่ขันนะดูข้ากูพิสิลาละโลวาโลวาชูมาจะเกิดดูข้าชูดาดูข้าชูเช่นสิสุดาดิบยันนี้เนี่ยไม่ชูบุโลวาชูมาชูดาเอร่าละนิโรธาติสาเฮียละ เอรีนิโรธาติสาลุสุยาเรโลวาชูเช่นสุเรติยากุยาอ๋อมังกรมีเงี้ยสุเรตัมวาดิที่ก่อนสองเนี่ย
Megan Shibago, Guam Yama, Yana. Dibian Langa Shalu, Eddie Niora Desau, Masai Nainbu. Teniabian Dibian Nina Doka, Mane Nainbu. Hola. Megan Shibago, Chendo Yen, so that Aluga, Lelo, Chene, Ni, Bear a chain, Bebawa, Bega, La Tibe, Lolo, Doka, Mane Ma. Doka Nain, Langa, the land every sheep. Ella Valle, so. Mama Diti Gonsone, Megan Shiba. Oh, yeah, lad. I don't do go. Doka Nirora Kami ni Petti Peta. Doka Chuyago Tware Lama. Could a garamaru Ujinu de Riga. Eddie Lama Shaupene, Divian Lan Shaunira, Sura, Uyauchen and Yago, Majaupu. Eddie Langa Loma, Majaupu Dole, Mahoba. Hola. Getado, Eragavale, Ria, Bissa. A jammy Uzin Dora, Bissa, don't you see, you know? The Moody Bissa. Paramatha desa, Ariya desa, Nauta desa, can you see the Ella Valesura? Waji desa, Padesa, you know? E. Eddie Waji desa, Sura. No, yeah, Mankanswa, Josu, yeah. Hori desa, Barami, Yama, Eddie Waji desa, O Sulura. P. and Eddie Ned, we may Sudo Leve, Mandoza, Gudo, Mamma Jobu. ตุจินะเปตุบิชันนาทุกข์ฤเนเวเมสุโดเลเวชันนาฤเนเวจินเวบาสิมะมันโตเตยะกูโดสกากูโดงามะเปียวบุมะชันนาจินณีบาสิมะมันนามะเปียวบุสินเยจินสินเยบาสิมะมันนากูมะเปียวบุโชปิโรนุกกูมังกันสวนเปียวสุจินโซเรวะสิติสสามาตีปิโรจินตุเมสุยิน This is a barimine, but the bureau, Pure Niyama. D was it this away, a cheer bureau, Pioma. Hoyala. Ada was it this a Suraga, Penem Yoshi, don't you? Don't you shivare? Dago Uzendo paid the bound to the gondo. But who do that yabo yo? Let do it, chin don't move yo, so that you are gen and not on Yamino. Was it this a chin don't yame, this a dea, Penabashi, eh? So much, did this a parami yama solura, no? Number day, but the habana desari. But the habana desa suraga vale solo. Go pitchena. A coop yores a ga, go ye a pitcheha. Mamma re subido, tumia, jonchi, vo, a twat. Desa gabiola. Madilumlo babu, baji pia bazi ye. Hola. Evelu. Naha mane ludiao ba. Tegelu mamange usuin, babshi ba zi yelu. Ku pure zagago, dumia, jungi, zijin lu, pure tisa zaga. Dada, habana, tisa. Now tisaga valesura. Eisha purena, tisari. Eisha purena, tisa suraga. Abjegine kuye lu in sanari, piwa bu adre, tisa, sure tisa. พระยะยรณาเตยยรณาตังฆายรณาติอเมยสงฌิบาอิอีมังกันเนติสสะสกาจองตัตตวะริฉันนาบาสิเอ้ออิสสาปุระณะติสสะพี่รออเจเปียวปะเมเนาะเอ้นาวซงติสสะกะบาเลยสรุปอุเจนุหมู่ตาปิระมณะติสสะเด้ปะเอ้อติสสะตุมาเรมาตุอิจีจีโดเมเอ้อกะบาเลยสรุปมะมั่นโดสกาโกมะเปียวเวเน มันโดสกาโกดาเนี่ยเปียวเรวะจีติสสะหมู่สกานี่ช่างจินเนี่ยติสสะหมดอะล่ะอุเจนะวะจีติสสะโกเป็นเนี่ยမျိုးပြောလိုက်တယ်သုံးမျိုးပြောလိုက်တယ်ပထမติสสะကတတဟာပနာติสสะတတဟာပနာติสสะဆိုတာကသူတော်ဘာမိမိရဲ့စကားကိုယုံကြည်စေဖို့အတွက်ပြောပြတဲ့ติสสะအဲ့ဒါဘယ်လိုဟာမျိုးလဲဆိုလို့ရှိရင်ပေးတတ်တော်ကဒါအကျေပြောပြီနော် ตถาหาปนะติสสะตุนยายงจีผู้ပြောတဲ့ติสสะစကားเนี่ยပတ်သက်ပြီးတော့ဦးဇင်းတို့ဇတ်တော်ထဲမှာဘာတွေ့ရလဲဆိုတော့ဘိသဇ္ဇဆိုတာရှိဘိသဇ္ဇအချင်းချုပ်ကလေးပြောပြမယ်နော်တထာဟာပနာติสสะကိုသဘောပေါက်စေဖို့အဲ့ဒီဇတ်တော်မှာဦးဇင်းတို့ဖះလောင်းကြီးကမဟာကင်းစနသရိုတာဆိုပြီးတော့ချမ်းသာကျွဲဝတဲ့အမျိုးမှာတွားဖြစ်အဖေမိတွေတည်ဆုံးတော်တော့ညီက6ယောက်ရှိတယ်ညီမလေးက1ယောက်ရှိတယ်
अखाएंसी लिमियां ने यकुबा खोबीरो मिश्वित यकुबा खोबीरो टोटवे द्वारा भया टोरे यो डोडू यान लोंग चिंग लोंग जामे चिंग जामुशी यंस काम जोजी सुबीरो ऐली माते यान लोंग चिंग लोंगो चिंग बुया आंलो असाशारा डोमा तेये मा तेयो पेशा ऐली तेयो का जने तेयो सा जोबा शायरे जने तेयो का นี่ได้อีฉันเนี่ยลุลุยอะไรเตยมาเตยเอาไปสาชาละเลยจะบอกเนาะอะไรมีดมีดีก็สามชาวมีดได้สาชาบีโรเจ้ามือชี้เนี่ยเตยเนี่ยเตยไม่ดุอีกูอะไรดูดูเดินดูเนี่ยเนี่ยมาเลยยีกันยี่ชี้เลยอะไรยีกันยี่เอ๋ไปมาเลยเจ้าพยาญี่ชี้เลยอะไรเจ้าพยาบอกมาสาชาเรื่องลูกอะฮาราชาเรื่องลูกอะเสร็จบุ๋มบุ๋มบีโรกูบุ๋มลี ซาจันเนี่ยจีนลายอยู่บีโรซาจันเอ็ดลูกกูอีฉันเนี่ยนี่นี่ละเอ็ดเราดูวิจิซาชาตัวยาละลูกเจดีชูบีโรเอ็ดจ้าจันเนี่ยก็จ้าจุรีไปดูดูดูบีโรวิวิบีโรซาจันละเอ็ดเราจะทำยังไงอิมเมดันจีนทันจีนทันเนี่ยจีนนี่กูจีนเนี่ยปกุลีพี่เด็ดด้วยจังตุ้ยที่ใช้คดีด้วยจังบาลีกูรู้จีนรู้จารีรู้นี่ละเลยสุราบีอ๋อสงสารนี่เด็ดเดียวยังไง เอราไปรู้ตรงนั้นเลยสุดแล้วผู้ชนุพยาลองมหาเกณฑ์สนาตรู้ได้ยามเวบงจูบปัจฉมาเตียพัฒนาเราพยาลองนี้ก็ลาบิโรตุสาเรจิงลาโรตุสาเรียไม่ใช่เอราไปจูบมาสิ่งไม่ดูบุเรียไม่เลยโยลุงอ่ะด้วยไม่ท้าดานเนี่ยดูเรื่อยสุบิโรพามาไม่เบียวอะไรดูยังดึงงานยองนี่เรียตัวบิโรตุนี่กูดีใจลินนี่ไรดามะดูดียาเย่แต่จ้าก็เสพพัฒนาเลยพามาไม่เบียว แต่ดียาเย่เสพพัฒนาโรพยาลองอ่ะแต่ดียาเย่ที่ง่าด้วยเวบุญญาไม่ยาระเท่าโตมีระไม่เช่นไรมูง่ามาแต่จงเดียอับยิ่งสิลูง่าด้วยแต่จงเดียไม่เจนนั่นลูอาสามาทาระเนี่ยดูเรอะไรต่อไกอาลงลาจะสุเวบีโรง่าอาสามาญาระต้องเยี่ยสิบีเรอะไรต่อง่าเย่อาสามาทาจาบุลา ถ้าท้าวอะไรเสียมีท้าวอะไรอะไรรูปเยอะหรอท้าวอะไรสูรุษีงานอะไรไม่ยากหรอกตีจ้าเลยอะไรรูปส่วนใหญ่ดูเรื่องมาตะคุ่ยชีวีแต่เอาลูกน้าเรียกไปเดี๋ยวไม่จ้าไหนนะแต่แค่ดูดวงยี่เรื่องที่ไปดิอะไรรูปเช่นเดียชีมาจะเนื้อรูปเรื่องอะไรมาข้างในมูมาข้างในโน่ยี่จีจงมาพาเบียวลงสุดอ่ะกูจีเลยจะโน้มยี่ไม่ยูเรื่องจ้างกู เดี๋ยวสาสักการเนี่ยลุงยาวคนปีบาลเนี่ยแกเอลูสุเมนตุจบอะไรลูกเยอะหรอจีดงี้ก็เดี๋ยวสาสูเรียเลยถ้าดูเยอะเลยสักการ์ดูโอยงจีเจียนลูสูเรียเดี๋ยวสานอ่ะบาลีนี่อะไรยากจังดูมาหกกูจีเลยกูจีเอจ้าเลยกูจะโน้มยุ่งยิ่งไม่ชัวร์บูเลยแต่แกลูยูเบ้ไม่สูรุษีเนี่ยเชื่อเลยอาบัวมาตอนเนี่ยไม่ยากเนี่ยซีเจียนเนี่ยเชียงยันตาตา กามกุณีจีจงเนี่ยรู้ได้ยาวพิบยาสีรู้จริงนะสูเลยทารีกาเลนเนเนโรสินาเดียบุเนาะกามกุณีจีจงยันดีมวยมวยมวยเขาใกล้ขยายเนี่ยสูเลยสูเลยดีเป็นยูเนี่ยดูบ้านเนี่ยคุณเด็กอารมณ์รู้จริงดูดูเรื่องจริงนะสูเลยรู้สูเลยรู้มูจูบีขยายไปสิเหี้ยฮู้ล่ะเฮ้ยเจอเลยหมดละรู้เจอเลยหมดละเฮ้ยแต่ช่วยมาคุยใกล้ขยายสิเหี้ยอุจินดูดูเรื่องรู้สูเลยไปยังกูน่าบลูมยันจริงนะสูเลยมันดี คุดูว่าเลยอะไรเรื่องนี้เนี่ยจ้าด้วยกูยูเว่ไม่สูรุษีเนี่ยเชื่อเลยอาบัวกามาวัตถุเจี๊ยสิสูรุษเนี่ยจีจงบีโรกามาโกตัวดำยันลูกามาลานี่มันส่งความในเนื้อลูเดียวเชื่อเปียสิเลยเอริลูกเยอะเลยเจ้าเนื้อลูเดียก็ฮาร์ดจริงจังเจ็บทันร้อนเนี่ยเด็กไม่จ้าไหนมือเดียกันยาดูจุดดูดูการ์ดจูนันสการีลาลูอ้อมไม่เสียบุนั่นเด็กการ์ดมาดูอุจินดูการ์ดฮาร์ดจ้าเจ้าลูกอดีนไลน์เนี่ยนะกู ตัวอาจารย์กูเป็นอดีตเบี้ยลูอ้อมไม่บีโร่จริงจังเลยเท่าละอะไรลูกเยอะเราพยายามลงอ่ะเหม็นจริงจังเย็นทันลงเนี่ยเหม็นเยอะเลยสักงานอยู่เนี่ยเหม็นตีจับผมอยู่เราพูดเลยเอาน่าลูเรียกอะไรอะไรเดี๋ยวเวมิวลีรีเนี่ยคัสเซนเซนที่สาสูระเนาะโอ้หน้ามาลีที่สาสูระก็ไปลูสูรงสูระแต่แกลูเมียนจ้าเจ้ากูอยู่เวมิวชูยเนี่ยมีเบี้ยของยี่พี่บีโร่ตะกูอาณาเรียจีบีโร่ซีเรื่องอุตสาหเรียนเนี่ยปีโจเนี่ย แต่แกกูมีความต้องมีที่พิเศษสิมีเบี้ยของนี้พิเศษสิเลยตู้สูเรจริงจังอ่ะแต่มีอยู่ไปเฮ้ยล่ะไอ้ที่มาอุจิโนพยาเรานี่กันเลย
Minua eluji suni dah suro. Manusia sura ni tu bade de. Ada ujian ulam kiamu. Ada juga juga le. Eri nama si de. Eri nama miao de gong ale si de. Turu ale turu hutan le. Apa si malah lu caw biro, wen biro desa sura. Ada juga juga desa sura. Turu an oja kau ne. Di jasa ku tulen juga aku. Turu dekelu juga mesuhin. Ini macam jire juga jire ama. Caw ni gale biar. Dai biro pungji de, pungji jire apa si beya si de. Hou la de kaya main ya. จวายี่อะไรจีจีบงอะไรจีเลยเจ้าหนี้อะไรเปลี่ยนนี่เลยสุดโต้ตู้บาลูมันตีเจ้าเปลี่ยนบีโร่ดีลูเนี่ยโอ้ตียามาเป็นเลยเฮ้ยล่ะนี่ท้าวเราเอริมาเราส่งอุจิโนพยาลองนี้กันเลยบาบิโอตรงสุดโต้เมนูมีอยู่ร้านเดียบีเอริลูสุดโต้งาคาเบ้เม็ดยาวเพนเนี่ยยาวเดลูยาวเดลูเช่นนี้เลยงาเลดิงราสุมาเช่นเมย์เลยเก๋ตู้เลดูเรื่องอะไรเนี่ยพยาลองกับลูบิโอตรงสุดโต้ งานไม่เจ้าเพนเนี่ยเจ้าเดือดรู้เจ้าแค่ไม่สูรุ่ยสิเชื่อเลยอาบัวมากามารีเนี่ยพี่ส่งไปแล้วตาเรตมีรีเนี่ยเจ้าไปแล้วตีราดออกมากูอยากช่วยเรียนมิวรีกูตาเรตมีรีจ่าเรามาตีเบียสิกูอยากตายวันตายโอ้ยเรียนจ่าเรามาตีอะไรฮะตีโซลูจูซาไปแล้วจริงจังสุดละที่จริงจังมีอะไรที่เวสีเลยเนี่ยเฮ้ยเด็กอายุไม่เนี่ยคุณเด็กอายุไม่รู้อุจิโนเรียนรู้กันหรอเฮ้ยไปจูมลาดีโลตาเรตไม่เอาตีโลตมีรีไม่เอาตีโลเด็กอายุว่ากูไม่ทุกคน
ဒီကြာတယ်တချို့ဆိုရင်ဟုတ်လားစောင့်နေတာမျောနေတာပြီးတော့ဘယ်ရောက်မှလဲတော့မသိဘူးအဲ့ဒီလူမျိုးအဲ့ဒါပိသဇကိုပြောတာကိုယုံကြည်ခြင်းလို့ဆိုတဲ့သစ္စာစကားတတဟာပနာသစ္စာဒီခေတ်လေသုံးပါလေဗျကိုရှင်တို့ကဘာဝါစာပြီးတော့မဟာသမတမင်းတွေကနေပြီးတော့ဆင်းသက်လာတဲ့မင်းတွေသမတတွေကျန်သစ္စာကျင့်စုဆိုတာကြားဘူးတယ်မဟုတ်လား တိုင်းသူပြည်သားရဲ့အကျိုးကိုစွန်းစွန်းတမန်ဆောင်ရွက်ပါမယ်ဆိုပြီးတော့ကျန်သစ္စာကျင့်ဆိုကြတာလေအဲ့ဒါတတဟာပနာသစ္စာမျိုးပဲတဲ့ဟုတ်လားအေးဒါဘုဒ္ဓတို့ပြောပြတာနော်အဲ့ဒါအလောင်းတော်သူမြတ်ကြီးတွေတခါတည်းညာလိုအပ်ရင်ဒီသစ္စာကိုလည်းအသုံးပြုတယ်ကျင့်သုံးတယ်တတဟာပနာသစ္စာကိုဒီလောက်နဲ့တော်ကြရအောင်နောက်ဦးဇင်းတို့အိဋ္ဌာပူရဏသစ္စာတဲ့အိဋ္ဌာပူရဏသစ္စာဆိုတာက ကိုယ်အလိုရှိတာတွေပြည့်စုံဖို့အတွက်မှန်ကန်တဲ့စကားတစ်ခုကိုအခြေပြုပြီးတော့ဆိုတာအဲ့ဒီသစ္စာကတော့အတုံးများတယ်ဗျခုတကာဓမ္မတို့ဥစဉ်တို့အင်မတန်တွင်ကျဲတဲ့သစ္စာဆိုတယ်ဆိုတာအဲ့ဒါပဲဟုတ်လားငုံမင်းသစ္စာဆိုတာကြားဘူးတယ်မဟုတ်လားကြားဘူးတယ်နော်ငါမအဖေမိတွေကလည်းပြစ်ပြေးပါပြီဟုတ်လားအတောင်တွေကလည်းမပေါက်သေးပါဘူးခြေတော်လေးတွေကလည်းနုနုလေးတွေရှိပါသေးတယ်ဒါကြောင့်မိကြီးရက်
เห็นชื่อเนาะเอ็งกูดีมาลาตุดันโนติสาสุราง่าตีเด็ดเด็ดเอ็งง่าพยายามสู้มากูย่าเรื่องที่ง่าสามีโรง่าตัวว่าตะกุมตาบาบูได้เจ้าที่กูเองจะมีกินที่ตาจะมีที่มีกินฉันน่าว่าสิมานางูเฉียดตีบีโรติสาสุราไอ้สาวปูเรน่าติสาที่ติสาวโรเนเนดีอุจินุพโยเจเนเนาะบาบูโรดงสุราอาโกตะคุบเชอโน ตอนนั้นบัดดีโร่ที่ก้าอิมเมดันเทนชาร์เร่ตัวนาตามาจะจะบูญาเนาะดีลูเร่ตัวนาตามาจะมาฟิลิจะขามีงานพยานเนี่ยเปลี่ยนลูตัวนาตามาพยานจะมูบีโร่ฟิลิจะขามีงานขอลาโร่ดูกูแลเนี่ยบาริกาเจ้าลาโร่ตายยังเป็นปกุมีเอกาสันจีข้าตาอังวิกลิชีดีเร่ไม่ดีดีบุติสาสุเมสุบีโร่มูยินตันลันเนี่ยติสาสุราคนเชคนเชลุงมาเบียวโร่กูบีอา คนเชื่อลงมาเบียวเราอยู่ยาอุจโนยะเย็นเอที่อ่อนที่เด็ดดิสานสกาลีตุกเบียวเจนตาดมีสีเลเวลมาตัวบ้าเบียวเรนสุรไม่เอที่ยากับเบียวเรนดิสานสกาอาหารเร่พอดีง่ายแต่ดูนาตามากูง่ายแต่เจ็บปูปีโรชิบานีเร่อิมันเนติสานสกาจังง่ายตาลีเดชมาสีเป็นได้ยังได้ยังเบียร์เชียร์ดิสานสูเนียร์นอเปลี่ยนเปลี่ยนดาเบียวเนียร์ไม่ใช่มาหู ตัวเบี้ยวเนี่ยเดี๋ยวสาระก็ดูตาหูพาร์เรดูตัวอัตเตอร์เทปูบีโร่ชิดเดอร์ที่มันเนี่ยเดี๋ยวสาระก็จะเอาอาตาลีเดชมาสิแล้วดูหน้าตามาเป็นยังสองปีโร่เปียงเอกเอริโร่เอี้ยยี่อะไรอาเตอร์ปีโร่มาเลเดชมาสุเมย์งามาเลมังกันเนี่ยเดี๋ยวสาระก็สูเรียชีวะเพื่อเดียวยังยึดดากันเลยไม่เนี่ยมาบูบีฮู้ล่ะคือว่าไม่ยึดดาไม่ยึดดาไม่ยึดดาจุดเอ็ดท่านฮู้ล่ะอภิญญาบาดีโร่ดูสิ
งาดีเด้งาตาตู้อนาตมากูงาอัตตะแท้ปูปี้รอฉิบาเด้เด้ชินไหนเน้เนาะตะกายิมัยเนี่ยถ้าใบแม้อมีริก็รอป้าๆลีรอตาบ่งยะเฮาล่ะเอ้บ่าเปล่าดงซื่อเนาะงาอัตตะแท้ปูปี้รอฉิบาเด้เด้ถ้าจังงาตาตู้อนาตมาอัตตะชินมาซีซื่อรอมวยจิตติฮะเอาหยังบัดทีช่อจังเลยอมีมิตรอภิมิตรอแจงเลยซื่อเนาะอมีมิตรอไหนนาบ่เปีย ဘာမှအထောက်ထားရှိလဲဆိုလို့ရှိရင်ဦးဇင်းတို့တောရိယတတိတာရှားဦးတယ်မဟုတ်လားဟင်ယောက်ျားကနေမိန်းမဖြစ်တယ်မိန်းမကနေပြန်ပြီးတော့ကရှိမထေကိုဝန်ချလိုက်တော့ယောက်ျားဖြစ်တယ်ယောက်ျားဘဝနဲ့မွေးတဲ့တားရှိတယ်မိန်းမဘဝနဲ့မွေးတဲ့တားရှိတယ်ဘယ်တားဖို့ချစ်လဲဆိုတော့မိန်းမဘဝမွေးတဲ့တားဖို့ချစ်တယ်တဲ့တယောက်သေးကနေအတွေ့အကြုံနှမျိုးကိုရှင်းပြီးတော့ပြောတာတခါကြီးတော့အာနာပါဟုတ်လားအေးထားတ
now that Uzino. Tido Nadama Adeshin. Tadiyam Yau Pisa Suraga Pazule. Bahu Tom Dari Nadami. Longere Kunabuam Yoga Paya Long Ye, a me dogera, no? Tido Yadisaga, Pudoma, Saitema, Kanzaya Vire. Babiodon Sura. Nadaduo Nadamago, Chiame, a chimune. Nabazugo Mam, Chipuabu. อิมานะติสสาตะกาจังอะตะตุวนะตัมมะอะเตชิมาสิเอริมาตุวนะตัมมะอะกองปะกะริဖြစ်ติเปตะตุตะเฉ็ดหลอกสิ้นซาจีซันมาอะเมติยอกยังมิตรตาหาคุณนะบวะโจราดองมะกုံคันนี้บุโลติยาเลยဟုတ်ยะล่ะตาตะมีเมียตาตะมีเมียสิ้นซาบุเนาะเออะตะตุวนะตัมมะซะมาเอะดะลูမျိုးโกโลจินเนี่ยอจูโกยาบุอะตั่วโซเรติสสาမျိုးโก ไอ้ษาปูรณะติสสาถ้าอย่างตะกาธรรมะรู้อุเซนรู้ได้ฤทธิ์อี้จုံลาลงสิติสสาสุเสียหาชื่ออ๋อมันกันหมดทุกข์ลุถ่ายาชื่อถ่ายาทุกข์ฤทธิ์จုံลาไปสุรุสิติสสาสุบาว่ามันนารู้สุรุพระยาธิอเมญซงဖြစ်ပါ၏တရားတော်သည်အမျက်ဆုံးဖြစ်ပါ၏တန်ဃာတော်သည်အမျက်ဆုံးဖြစ်ပါ၏ဤမံကံနဲ့တစ္ဆာကားကိုပြောဆိုရတဲ့အတွက်ကြောင့် ကိုဖြစ်ချင်တာလေးဆက်ပြီးတော့ဆိုပေါ့ဟုတ်ရလားအဲ့ဒီမှာဦးဇင်းတို့သစ္စာဆိုလို့တကယ်ကိုပဲတူတူဆန်းဆန်းအံ့ဩစရာပေးတတ်တို့ရဲ့စိတ်ထဲမှာသစ္စာနဲ့ပတ်သက်တဲ့ဟောဇလန်းနေအများကြီးရှိမှာပါနော်ခင်ဗျာမြေကြီးနောက်ပြန်စီးသွားတာမျိုးဟုတ်လားတကယ်ကိုပဲတူချဆန်းကြဲတဲ့ကိစ္စတွေမဖြစ်နိုင်ဘူးလို့ထင်တဲ့ကိစ္စတွေဖြစ်သွားတာမျိုးသစ္စာစကားရဲ့အစွမ်းကြောင့်ကြားဘူးရတယ
ตะกุมาจีดิหึเอ้ยมาเม็งงงสรุปพระญาติပြောတာကိုဦးဇင်းတို့ပေးတာပေါင်းသူတော်ကောင်းတို့ကိုပြောပြခြင်းတစ္ဆာတွေကအခုတိတ်မစွမ်းတာဘာကြောင့်လဲဆိုတော့ရှင်တော်ကတစ္ဆာစွမ်းရတဲ့သူတော်ကောင်းကြီးတွေရဲ့ခက်ကသူတို့များသောအားဖြင့်လူတွေရဲ့နှုတ်ကမှန်တဲ့စကားကိုပဲပြောတာတစ္ဆာဆိုတဲ့လူတွေရဲ့ကိုယ်တိုင်းကိုယ်ပါစာသူတို့ရဲ့နှုတ်ဟာတစ္ဆာနိုင်ငံကြီးဖြစ်နေတယ်တဲ့မှန်တာပဲပြ
ลิงเลมูมูดาวาระกันเลยส่วนเนี่ยคุกเกจารอเด็กการมารู้อุจิโนยันนู่ดีกันถ้าอุจิโนบ่าวเองบ่เนาะเดี๋ยวสานนายงานยิ่งไม่เชื่อเพนเนี่ยมูดานายงานยิ่งเชื่อเนี่ยถ้าจะมูลุเดี๋ยวสานเรียกมาส่วนโนราเด้อแล้วเดี๋ยวสานส่วนยันเนี่ยส่วนยันที่กันนี่ก็สามปีโตเปิดออกมาลิงยามาเบียวบุลุกูยันนู่กูเดี๋ยวสานนายงานเชื่อองลุกจ้าแล้วส่วนยันยี่จงลาลุยเชื่อเดี๋ยวสานส่วนยันส่วนลิงเมียเด้อเชื่อตรงว่าแล้วจะส่วนอะไร เนาะคุยจาเราหมู่ดามาบ้านเลี้ยงเอาไว้ช่วยสูบีโร่กองกองนี้เลี้ยงยาเรื่องดูดออกมาที่กองว่าอิมตันเลี้ยงสูบีโร่กองจูเจนตูนี่ร้านเลยเขาหลาดกายอยู่ไหมเนี่ยเอ้ยอะไรเราเชื่อตรงอะไรเราเดี๋ยวสางอะไรส่วนนี้หมู่ดามาอะไรส่วนนี้แต่อุจิโนะที่นี่มาเดี๋ยวสางเยี่ยจามูกูปูมูบีโร่เทียนช้างเสือบุตรมู่ดามาเยี่ยจีเล่เดี๋ยวจะคู่กูเปียกยาเจนเนี่ยสอบไปอะไรเขาหลาดชิวาเลย อีกันจะมาอดีตได้ดั้มบูดาวามุจาวาได้ดั้งดูโนวิเดินาบาราโลกาดานนาทีปาปังอาการียังเลี้ยงยาเจนโซเดตคู่ดอดยาโกลูเดลูน้องบวชดานยาโกไม่ยอมเนลูทีนลูดีตูมาลูเซอากุโตมิชิบาบูเลยนะเลี้ยงยาเจเรลู
Wadanyagu, Majonelu, Pinne Yaha, Maluyere Agudo, Shibur Mudari, Pisari, and Bada Bido, Yoseari, and Yaji, Shida and Nega. Pita Bandu Rahondo. Evidence Sanjere, Shikiga, Sibia de Kugu, Pyopian. Adago is in the Jangani Rema, Sidia Zalu, Tilo Duyan. Mudan Yolu, Mimura. Mudan Yolu, Mimura, Rebia. Cooked that Mudan Yolu, Mimura, and do down the Yamasha, do Mamaho. Hola. Eri Zadoma, who's in the Jinju, Pyopiame. Oh, Shidoma, Sidia, dying. Me and Namega, Uba, what I mean. Eri Menga. Do yet appear letter Donga Sabido, can't have it, but oh, ye de Yoshi. Eri Barohi, a maga, Kabila, pay out a la. Hoyala. Eri Kabila, my ye de Yoshi, Koraka, Lampa, Subido, ye de Yoshi. Eri Barohi, ye nega, de mene, bengay. Hola, invitation needed. At a doga, de shimminga, do pay the dobby, should do pay any pitabobia. The empty there, Kajaro. Do pay letter Karega Sabido, but oh, Yadu beat Haget, Payalong, Kabila, Brohe Giga, Yaduga, Maju. Do what do the name she did? Kabila, Nigo, Yadu Bajina. No, Chibonga, Chibonga, Hola. Kabila, Amaji, Brohe Giga, Niga, do the name she did. Any Nigo, do what Yadu Bajina. Tabby met a pay letter Gazabido, Tawan Tansong with it, Kabila, Brohe Giga, Yaduga, Maju. Other loop she need all. Eri Maduga, two shimmy being less or Kabila, Prohe Giga, Sibi Yahan will be the two Yadago, Prohe Yadu, Pitagate. Pitagate Kajaro. Majina Hudua, Erane, two thing a jingle, Mimunga Prohe Yadu Pini, Machina Mood, a Kujiga, do ya amuigo, do that beetle. Evelu Suya, Mimu a G, Kabilago, a Mielu, Mahmuza Jome. Payalonga Zambinian Yanivi, Dorema. Eri lo muda jom mesir sura terin zaga cai mi lom piane muda sura belu haru lu dong beti jago de ah oya kau ni alau senjir de kipo no eri lo ne muda jom mesir aku lom suwe biro jau la do korak lamaga ni muda jom ni mama hobi de cuy aku wa ku zaman ini ya biro awal ada lu ada di ada lezat ada di ada meni u piusa lain meni jau ye mama hobi. จูบีโร่ชกไปนะเจ้าเสียกองเนี่ยนอนลุ้มไม่เนี่ยบ่อยอะไรเนี่ยอะไรลูกเบี้ยโร่เมียนี่ก็ย่าเรตเงี้ยเจ็บมาบูเนี่ยงาหูดาเบี้ยวไหมอะไรลูกหูดาเบี้ยวไหมเยอะกว่ายาวลาโร่พยายามงาเก้าเงี้ยงานี่ยาวลาปีโร่เมียนี่หูดาเบี้ยวมาดูจ้าเรหูดาไม่เบี้ยวบ้านนี่เบี้ยวไหมเด็กไม่เบี้ยวเนี่ยเบี้ยวลูกสิเนี่ยเมียนี่มาจ้าเนี่ยเก้าเงี้ยกูตัวไหนเนี่ยสุดเด็กกู เมื่อนี้เขาหน้ากูว่าสันนกุนันมวยนี่เรื่องสุดเด็กกูเมื่อนี้อาคารเวงก็จานุนันเป็นเรื่องสุดเด็กกูที่ดูจีรีว่าเจ้าตัวนี้เนี่ยอะไรลูกเบี้ยวเราเมื่อนี้ก็ไม่เยอะพี่บีสามปีแล้วพอที่จะได้ยี่ก็เอ็งไงง่ายจะเอ็งยังก็จีรูเบี้ยวเลยจ้ะก็เงินตัวนี้เนี่ยดูกันมีจีบอบเบี้ยวจ้าตัวเลยเอาละขณะกูว่าเลยเวจีอุบลน่ะทัวร์ละเลยเพราะฉะนั้นก็ไม่เส้นนั้นทัวร์ละเลยนั่นเมื่อนี้ดีว่าเลยดูกูไม่ชอบเนาะ เอ้าวตัวดีจะดีก็จะกูเนี่ยตัวกูเลิกด่าไปแล้วตัวกูเทียนเลยล่ะผู้รู้ว่าจะกัดตัวเองทาร่าลีเจ้าผู้กองเนี่ยเนาะอามางาตัวเย่หมู่ด่าเจ้าเอริลูมาจันโนลูเอร่าลีก็มาชีโร่ละเอริลูเนี่ยตัวว่าไปแล้วงาตั้งนานลูเมียนี่กูจีนเปลี่ยนปีโร่เปลี่ยนไรป่ะงาก็อจีบตัวว่าเอ็งลูเปลี่ยนเบี้ยวไรป่ะเอร่าส่วนเมียนี่ก็ตัวกูเลยเปลี่ยนยาลีเอริลูเบี้ยวเลยข้าเจ้าไม่เบี้ยวไหนมูเลยเด้งอ่ะเอ็งเอ ผัวก็จีบเองฮะแต่เงี้ยจริงก็จีบชีวิตมูที่ยาวมีอยู่เลยเนาะเอริลูเนี่ยเสียบีโร่เปลี่ยวไรเด้อคนเดียวมีเอาเลยเปลี่ยวอยู่ตะโกนเจ้าตัวเลยเฮ้ยฮาลาเฮนเล่นเช่นตัวเอร่าอุจินุสีดียาเด้อฮู้ละเอริลูมูด้าเย่จีก้าเล่ติดทิ้งซาเล่เคมิโอมาดิซาเย่สว่างอะไรอ๋อจะก้าวสว่างเนี่ยผัวก็ดิซาก้าเล่ติดสว่างไม่เปลี่ยนเลยลูมูด้าก้าเล่ติดบีโร่สว่างไม่เปลี่ยนเลยลูพี่นี่ละ เนาะแต่อุจินโนอิจฉาบุรณะดิษฐานเป็นแบบนี้เราเชื่อว่าโดนโกงตัววิเนาะแต่ดิษฐานเป็นแบบนี้วิเนาะน่าสงสัยที่เรื่องพิจิยามะดิษฐาเอร่ากับพาเลสโร่มูดาวิเรมนาดิษฐามหมาเนจักรกุชองเจเนดิษฐา
เออล่ะก็ตะเกกูเว้เจ็ดตรงยาเมเตียคุณน่ะตรงก็ติสสาริก็อขွင့်เต่นลามาโลอัลลามาอะตรงฉายาล่ะหุ่ยล่ะเออแล้วเล็งญาได้สกากูเบรมมาไม่เปียวสุดแล้วติสสาเนาะเออล่ะกูอุจินโนเบตะบองตรอกองโนปีริตุ่ยเมสุยินเลยเว้ไม่เปียวบาเนตะไหนเนี่ยทิ้งมาย้อนยินเมเนาะซี้ใจเนี่ยเนี่ยพี่สุมาเว้ฉันตาทุกข์ริเมลุจินดาริยาเมสุยินเลยไม่ยาจินณีวาสิ มูดาไม่เบียวบานี่เฮ้ยล่ะแต่ในบัดนี้เราอุจินโนจังกันนี่เด็กอะมูดาโก้เอเมดันจีเจเร่ส่วนลมมือมิวเน่ช่างเจียนยาเร่ตัวเราเขาหนีดีเจ้ามือเบียวท่าดันสิอุจินโนเบียวเจน่าก็รอมหาตุดาตอมาสักกูเบียวเจเน่ถ้าเป็นเมลูมหาตุดาตอมาสักจีก็เอเมดันเจบีโรเอเมดันเชลยาเร่เอ้ารักกูอุจินโนว่าเตียดหัวเอ็นเน่เนี่ยหัวกูยิ้วเอท่าลูที่กินเนี่ยวิดูดาสักจริงจุกุลิกูเนเน่เบียวจ้า วิรุฬาจะจีกันเลยเจียจีไปถ้าเป็นเมลุตุ่ยจะไปในขณะนี้กูอุจินุทุบีโรเบียวยันวิรุฬาจะจ้าวเรนอ่ะเอริวิรุฬาจะมาปูนกับเบลูว่าอีรันเดียวกูใจเดียดด้วยเจ้าวิรุฬาเย่นั่งลงน้ากูเตียนเดชินยาเย่ตู้กูยูบามีโซโลวิรุฬาเย่นั่งลงน้ากูเตียนเดชินยาอ๋อก็เรียกเมนีเย่นายงานกูยาวลาดาตีเดมโหระ ที่เราก็จะมีนี่เนี่ยบาลูจ่าเลยเฮ้ยบาลูจ่าเลยช่วยอังกฤษาระน้องตีเรื่องลุยเดียวว่าอาชีพเดียร์เอริโลช่วยอังกฤษาระลองจีกับว่าเลยตู้เย็บก็มโนเมียบริมยาเนี่ยที่มีนี่เนาะเอเมดันส่วนที่เดมีนี่เนาะเอบริมยาใครบีโรมีงูนิวโยบมาสั่งจ่าระเว้นกันเนี่ยเป็นมีอะไรอะไรมีนี่ก็อาชีพเนี่ยเขาตีกองเนี่ยบริมยาตีกองเนี่ยมีไหม ไอ้ที่เราตัวก็ที่สี่สูบีเราเนี่ยไม่ยอมบีเราเป็นรู้ว่ารู้ยังสองบีเราจุ๊ยอันลากระซาระเข้าล่ะตัวยันนัดดูเนี่ยตะโกนเนี่ยมีนี่ก็เลยเป็นจับเอาโชว์มาไอ้ที่มาตัวก็บาลเลยสุดแล้วมีนี่เย่จีจุ่มชิดเดวิลูดาติญญาสีอยู่ยากเช่นน่ะนั่นลงน้าสุดแล้วก็เดียวกูเบียวได้ไอ้ที่กูอ่ะมาดีรวยบีเราตะโกนเบาดีรวยบีเราอ่ะกูรู้ไอ้ที่จะเล่นยี่ก็โชว์กูน่ะเด็กเรื่องอะไรเนาะตอนนี้เขาลายยาเลยไอ้ที่นั่นลงน้ากูเดีย
เอริมามินีเนี่ยลองจีก็ตู้เย็บก็ปริญญาเนี่ยมีมินีก็บ่ไปมาโดนสุดแล้วมินีก็จู่เองก็จะติดจวนเลยบ่กูสุดแล้วงาเย่อะไรเย่งามีเบียเย่งาเย่ที่นั่นซีเซ่เย่ที่ตรงหัวเรือลูกมินใจได้อยู่เลยไม่เดี๋ยวน้องน้องเด็กอายุเท่าไหร่ลองก็จะมีเจ้าเสียก่อนเนี่ยน้องเอร่าเนี่ยลองก็จะรู้ด้วยสร้างก็ด้วยที่ก่อนจะมินีเย่นัดมีก็เจ้าเนี่ยมินีก็ในเนี่ยยี่ยงในจีบยานี่ คนก็ตีเราไม่ส่งทุเรานัดมีเรื่องด้วยอย่างเอริมาเชื่อหน้าไหมเชื่อมีชัวร์ก็ไงก็ชีลูเลยไม่ใจได้จูบยานเนี่ยอะไรก็ส่วนต่อไม่เนี่ยวิรูดาเป็นยาชีกูเปียบะผมจะลงจูดว่าเลยวิรูดาเป็นยาชีก็ง่ายไปเนี่ยเป็นสิ่งมโหฬารเนี่ยง่ายอัตตาโซเลโฮเดง่ายอภิโซเลโฮเดง่ายกูชงมาเนี่ยง่ายอากูยาอาทายาวิรูดาก็ง่ายไปมูเมงก็ง่ายไปไหนมูเลย ไอ้ที่เราเจอเราปุ่นก็เนี่ยเนี่ยนะวิรูดาโกเมนีมาไปมูไปเนี่ยเนี่ยนะแต่แกก็เราเมนีไปเนี่ยถ้าเมนีมาไปไหนมูวิรูดาโกตัวมาไปไหนมูเอ็มเดินเล่นจีนอยู่เลยเอ็มเดินเล่นลีซ่าจะก้าวเนี่ยวิรูดาโกไอ้ที่เราเมนีโกไอ้วิรูดาโกไปจูบมาไปมูไปเนี่ยเนี่ยเนี่ยไงเมนีเนี่ยเนี่ยเช่นนี้จ้าเลยไอ้ที่วิรูดาดีเป็นยังไงสิจีเบตัวเราเขาหนีไป ตู้เบียนยาสีตู้ดอกงูหลุดน้ำเมจีเลยตู้กูเมนี่ไปมาไปสู้กูเป็นตัวไม่เหม่ไปได้ยังพี่ตาหน้ากากูกูดูข้าไปเมพี่ตาหน้ากากูสิยาวลาลาเนี่ยเอาละไอ้เราเนี่ยเมนี่เนี่ยปุ่นก้าเนี่ยกิจลูเลี้ยงสังทารเลยปุ่นก้าเนี่ยวิรุฬาสิยาวเดียวเดียวเดียวข้าเจ้าวิรุฬามาจีก็ตัวเดียสิเนี่ยเป็นหมวกอะไรเช่นเส้นบิดบากิจ้าดงจูจังจูเลย เอริมาปุ่นก้าก็เลยพิโอกรเนี่ยมาจีเลยเด็กคนนั้นจีโลกาที่เอ็มจันตีจีเลยมาดูสังกูพิโอเลยเป็นยาสีตัวกองจีโลนั่นเมจีนี่ละน้อเลยมาสักการะก็ชุกไหลเดียดีละถ้าจะเอามาดังพิโอสิเนี่ยเด็กคนเมนี่ไปนั่นละมาไปมูละเอร่ามาดังพิโอบ้านเลยแล้วถ้าดูว่าพิโอไหลเดียดีวิดูราสุดเลยนั่นไม่ฮะมาก้ามูรีกูเป็ดตาถ้าเรือตัวกองโลดีไปยาละเมียนนั่นไม่ก็นั่นไม่เนี่ย
तूने लाइट ना मेला न मे दिछा लू दिछा न मेला रे हमें बाधे रे नो रौली न मेला अनुठा न मेला लू ब्योरा रौली न मे सूरा माउसला लू ब्योठा बीरो ऊ नहीं लू न्यू बो सब नो मठे लू मे था बीरो टोरो नो मारे न्यू बो सौ ये मैं नो अरा रौली न मे ठीक है गोला लो सला रे लू माउसला लू मे था ये अनुठा अरे रो मेगा แม่จีก็ยุ่งเฮาล่ะตูเบร้อมามามานะบ่เปียวเอ้อน่ะแม่จีก็สิ้นซะเลยง้ามาญาณอิมตันจีเด้ง้ากูเมญีบ่ไปกูเมญีเนี่ยงาเนี่ยหาตะชาสีลูกง้าอจ้องยุติไข่ไงลုံๆเนี่ยดีก้องกูเปียวเหมือนสิเตชาบอกยุ่งอ่องเปียวลูกยาเลยพะยาลองก็สิ้นซะล่ะเอ้อตูบาสิ้นซะลงสิถ้าใบแม้งาไอ้หลูไม่เปียวกูเด้โลกมาอำนเตียก็ล้วยลูอากูยา ตะเกยไม่ติดบ่อำมันเตียก็ล้วยลูอากูยาตะเกยไม่ติดบ่อำมันเตียกูปิดไปไล่ตาเนี่ยตะไจเนี่ยแท้อากูยาไม่ตั๋วบีอากูยาชื่อเลยโหลเทนเนี่ยอย่าดิฮากูเนี่ยอะเทมไม่ผิดดิตะเกยอากูยาไอ้ฉิ่งมาไม่ชื่อหรอกเฮาเหรอล่ะเอ้อถ้าจังพญาลองนี้ก็กิสิลุเลยเนี่ยจွญลีမျိုးရှိတဲ့အဲ့နဲ့မှာငါဟာจွญတစ်မျိုးအနေနဲ့ဟောဒီကောရပြမင်းကြီးကငါ့ကိုပိုင်နေတဲ့အဲ့ဒါလိုပြောလိုက်ရင်သူ့ကိုခေါ်သွားတော့မ
ปรมัตถะปารมีหุ้ยล่ะอ้ออย่ากล่าวเนี่ยเนาะดูเตียนเนี่ยตีมั้ยเบยยกตัวมาดูอกုံลงโหคั่วมาอ้อตนาเนี่ยแหละก้าวเนี่ยวันเนี่ยแหละก้าวเนี่ยไอ้ฤทธิ์ตัวนี้ก็พัดจิโลสิเนี่ยตัวเองไม่ได้ชินละตัวปั่นใส่หมู่ปัตตมุฤอกုံซ้นพี่รอทีวีลูนาโกไล่ตัวยาล่ะเอ้อฤทธิ์ดูติดิถ้าใบแม้ไอ้เบยฤทธิ์กูตูไม่จอกพูเล็งโจยามากูจอกดิหุ้ยล่ะไอ้เบยกูตูไม่จอกพูเนาะ เล็งเลี้ยงลูกยาลาแม่ฉันน่ะกูเลยตูไม่มองอูเนาะครูตะกามาเราอุจินุฤทธิ์เล็งเล็งโจนี่เลยสุดาก็อาจารย์มีอาภิอาจารย์ก็หน่มยูเว้ยสิแม่ทีจောက်ลูกเล็งน่ะสิแม่ย้าฉินลูกเล็งน่ะสิแม่หุ่ยล่ะเอ๊ะตะตรงเดียวก็กูก็มองมาจောက်เองแล้วเล็งเล็งเล็งไล่ตาดิอะเปิ้มาจောက်เองแล้วเล็งเล็งเล็งไล่ตาดิหุ่ยล่ะตะคาตะเลจ้ะเราจောက်ลูกบ่ย้าฉินลูกเล็งน่ะกูเยอโลชานะตะคู่ๆจ้องเล็งน่ะเดลู มิวจองมาหมู่ตาสกาโกไม่เปล่าเว้เนี่ยส่องทิ้งพี่รอเนราเอ้อล่ะบาเลยหมู่ตาวิรมณะติสสาเด้เอ้อล่ะก็ติสสาปารมีผิดเนี่ยมาอโลอซงดอติสสาสอดๆจังว่าอุจินุပြောไว้เด้ตัตถะหาปนะติสสาโซดาก็อเมยแท้ไม่รู้บ่าวหุล่ะจิงจาไต่ติโซดาမျိုးก็เนาะไอ้ฉาปุรณะติสสาโซดาแลอแค่แค่ตุ่ยมาติสสาสวยจ้าล่ะหุล่ะเอ้อะคุပြောเด้ มูดาวีระมณีวีระมณะติสสาโซดาก็มาตะเกเจนตรงยามิติสสาเตียะเด้หุ่ยล่ะถ้าจองเปตัปปองตุรกองดูบี้จองแล้วเปมูดาไม่สู่มิบาสิเนี่ยลัตลาบ้าจองแล้วมูดาไม่สู่มิบาสิเนี่ยบี้กูจောက်ลุดอละกองละกูยาจองลุดอละกองมูดาสู่ไล่ลุสิยังก้าวเมเทนลุลุเลยะปี้ดอตะเกรั้นจ่าดอไม่ก้าวหน่าจีกูเว้ย ยาไล่ดาบาหุ่ยล่ะถ้าจองติสสาสกาโกตูรกองนี้โหลอัตตะเนี่ยไม่เล้หน่ายอ้งตองมาซี้ใสเนี่ยเนาะเล้เยยะเมโลเทนนาเว้เห็นตะไกดูมายเมียหุ่ยล่ะอโจซ้อดิเนี่ยเนาะเล้เยยะเมโลเทนนาเว้ยัสวะพะยาก็ติสสินะกิจติปัปโปติโหลฮ้อดาบาเปียหมั่นลุสิยังจ่อจ้าเด้จ่อจ้าหมู่โซดาหมั่นกันหมู่เนี่ยยากูยะเด้ตะเกซ่องทิ้งจีบา ဟုတ်ရလားဒါကြောင့်ဘေးသဘောင်တူတော်ကောင်းတို့ကိုဦးဇင်းတို့စူးစမ်းပြီးတော့လင်ညာချင်းရဲ့အဖြစ်ဒီတစ္ဆာစကားရဲ့မြတ်နိုးဘုရားကောင်းတဲ့အကြောင်းတွေကိုဥပမာလေးတွေနဲ့သိလွယ်အောင်မှတ်သားလွယ်အောင်ပြောပါတယ်အချိန်ကနည်းနည်းတောင်လွန်သွားပြီเนาะအဲ့တော့တစ္ဆာပါရမီတဲ့ဘုရားလောင်းကြီးကတော့တောက်ရှူးကျေဟာဘေကာလမှာပဲဖြစ်ဖြစ်၊နှွေကာမှာပဲဖြစ်ဖြစ်၊မိုးကာမှာပဲဖြစ်ဖြစ်
ตุยะตวามิลังกูมะติ้งมะซองเมเนตวาดะลูမျိုးมั่นโตสกาโกเปาะปี้รอติสสาลั้นจองกะนี่มะตวยทีวาเนดาซอยิงเต็นพยาဖြစ်ပါလိမ့်မယ်လို့တုကုတုဆုံးပါဟုတ်လားအဲ့တော့ဒါဥစဉ်တို့တစ္စာပါရမီဟုတ်ရလားကိုတစ္စာပါရမီခုနှစ်ခုမြောက်ပြီးတော့ရှစ်ခုမြောက်ဒိဋ္ဌာနပါရမီတွားကြအောင်စို့နော် วิสีนันโดตะดาตะเกยอัตถมังอะไถฐานะบารมีปุพพะเกหิมหิติหิอาเทวิตานิเทวิตังวิสีนันโดสุสาสัญญะนิสิโตตะดาโทคานัยปุพพะเกหิชีไนภิกขุงโตมหิติหิพะยาชวนโกรอเมจีโรติอาเทวิตานิเทวิตังอะเมเมตะมีเวอัตโตอัตถมังชิกขุมยอกภิโตเดฐานะบารมี อเดฐานบารมีโกอัตถะเกณฑ์ตื่นเห็นเนาะหมู่พี่มองดูมีราพระภิกขุผู้ตะเตียะเนี่ยอีคุณปั้นเนี่ยไม่กะไปกูเอริโลตื่นพี่รอพระภิกขุตะเตียะนี่โหสะเล่สู้ซ้ําชาภวยได้อาคาอเดฐานบารมีสรว่ากูตื่นได้ถูกล่ะอีมันดงอัตถมันตาวะตะลังกัตตวะตมาติยะ อิมันโดอัตถมันตาวะตะลังกัตตวะตมาติยะตัฏฐาตงอาสะโลหุตตวะตัมโพธิปาปุนิตติตุเมราปันฑิตาโอปัญญาสิอมังตุเมราตนติติโพธิยะระตะมัญญะตะเปญุตัญญะโลโสยะเตพะยาภิโตปัตตงยอกชิงาจะริเอษะติเกยฤยะโลชิเตโสยังอัตถมันชิกุเหมี่ยวภิโตอิมันอิอะไถฐานะปารมีโก ดันลังกัตตวะเมียนเมียนซวปิยตมาติยาสอดดีบาลอตัฏฐาโทอธิฐานะปารมีไนตนเตนติอาสโลมะตုံหลุติบวะဖြစ်บาลออีเกตุมะตုံมะหลุจินตုံติชีโตตัมโพธิยะระตะมัญญะตะเปญุตัญญะโนเมกุปาปุนิตติยะยะเวละตะยอกยะเวละตังโอปัญญาสิอมังตุเมราชิกุเหมี่ยวဖြစ်เตอธิฐานะปารมีโซราโก ซวยๆเมี้ยๆซอดดีโลจินต้องเบซวยยินอรหัตตมัญญันตะเปญุตตัญญันโกยะโลพะยาสิ้นสิเอกังဖြစ်ไปเลยเมโลตุกุตุบาแลซုံးมาเด้ชิกขุเหมี่ยวอะไถฐานะปารมีดิไอไถฐานะปารมีมาอุเซนุบาเนอุปมาเปิดะเลยโซเดชิกขุเหมี่ยวอุปมานี้เสร็จพี่รอมาจายามเนาะเอ ยถาปิปปตโตติโลอาสโลทุบปฏิฐิโตนกัมปฏิภูตาวาติหิตักกัฏฐานิวะติฏฐิตะทีวะตนปิอะไถฐานิตัปปะราอาสโลภวะอะไถฐานะปารมีตังกันตวะตัมโพธิงปาปุนิตติตุเมราปันฑิตาโอปัญญาสิอมังตุเมรายถาปิอุปมาอาภิงา ตีโลจောက်อติปีโรอาสโลมะตုံโนมะหลุตโตอุปปฏิฐิโตก้องสวาตีตั้นอยู่นี้โตปปตโตตองนี้ติพุทธวาติอะยะลีญะนามะยะอะยะลีญะนามะไต้คันลาจะเดลีมုံไดโลจองนากัมปฏิตုံหลุจิไม่ใช่บาบีตากัฏฐานีวะ มิมีเนียไนตาเลยอฏิฐิยะตาตีล้วยณีตะเกตุตะทีวะทุอดุตาเลยตนปิเตนตุรโกงตีลีตะวะดาคาคะติงอฏิฐานิอฏิฐานโซเดตะยานายอาสโลมะตုံหลุติบวะဖြစ်ပါလေလောอฏิฐานะปาอฏิฐานโซเดปารมีรอเมกุกันตวะจินตုံးติရှိသော ตําโพธิยะระตะมัญญังตะเปญุตตัญญันโลโดโซยะเตพะยาภิโตปาปุนิตติยอกยะเวละตังมองตุเมราเจ้าอติปีเตมะตုံมะหลุเตมิมิเนียมากองสวาตีดั่นณีเตเจ้าตองนี้หาอะยะลีเนนากะไต่ขัดละเตลีจันณีจังมะตုံหลุตะโลမျိုးตุเนียมาเวตุไอ้ณีย่ายาจีดิไดนี้ตีชิณีตะโลမျိုး တင်ဟာလည်းပဲလုံမေကောင်းတာတွေကိုလုံမေလို့ဆုံးဖြတ်ထားတဲ့စောက်တည်ထားတဲ့အဲ့ဒီအဋိဌံဆိုတဲ့တရားမှာအမြဲတမ်းမတုံအောင်မလှုပ်အောင်တည်တတ်အောင်စောက်တည်ပြီးတော့ကျင့်သုံးမယ်ဆိုလို့ရှိရင်တင်ဟာ
Payasense, ekam, shibali made. Retam paramigo, out down yinane, ubaman pere. Hoyala? Chowta a tea nere, pagari chow down yiha, lay mong dine yam, maton look the loom you. Go low me, lo say good hare, a look the cool. Gone at a look of your anno. Eri loom you, but yes, see on, maton look on. Ting ding beetle, Songan dang yaw, kayiba on, Josame, so ye. Then have a lay, payasense, ekam, shibali made. Eddie, retam parami never the beetle, Eddie Ubamali, mat beetle. Within the retam parami, young sabido, Nayu Yarapo, hold up. A retam, so da vale, so do. A jammy abjano, be the ginale tabizava. Hold up. A little cuckoo, low me, lo say tega, sumpsha light. Sumpsha light, you nendo, a retam parami giga, young madoadego. Sumpsha tare a dime be on, low nine ma, a retam paramiga, meowta. So, no, don't get that way. Ha, ဆောက်တယ်ဆိုတာတလုံးတစ်ခုကိုတည်တဲ့အောင်အိမ်လေးပါလေးဆောက်တယ်အဆောက်အဦလေးပါလေးဆောက်တယ်နေရာချလိုက်တယ်ဟုတ်လားတည်တယ်ဆိုတာကတော့မပျက်စီးအောင်တည်တဲ့အောင်ထိန်းထားတယ်ဟုတ်ရဲ့လားအေးအဲ့ဒါလိုမျိုးကိုကောင်းတာကိုလုံမယ်ဆိုပြီးတော့စိတ်ထဲကနေဆုံးဖြတ်ထားတာဆောက်တည်မှုအဲ့ဒီဆောက်ထားတာလေးကိုတည်နိုင်အောင်ကြိုးစားရမယ်ဟုတ်ရဲ့လားအေးအဲ့ဒီအတိတ်ထံကလည်းပဲဦးဇင်းတို့ ၃မျိုးအကျဉ်းမြင်လေးပြောပြမယ်အဋ္ဌံအများကြီးရှိတယ်ဗျာဒါပေမဲ့ဘဝတုဒ္ဒရာလည်းရားသေးခြင်းနဲ့မှတ်သားစရာလည်းဖြစ်စေခြင်းနဲ့လိုင်းနာကျင့်သုံးဖို့ဆိုတဲ့စိတ်ကူးနဲ့လည်းပဲနားထောင်စေခြင်းနဲ့ဟုတ်လားနံပါတ်၁ပုပ္ပနိမိတအဋ္ဌံတဲ့ပုပ္ပနိမိတအဋ္ဌံဆိုတာကရှေးအဖို့ကနေပြီးတော့နမိတ်ပြဖို့အတွက်ဆောက်တည်လိုက်တာဘာဖြစ်မှာဆိုလို့ရှိရင်ဘာတွေပြပါစေလို့စိတ်ထ
bazi, Piare ma chow do nidi bai di shi, do abido ma maya hula, Samuwe oma suyen bo bazi, hola, e eram yu, boba ni meida, a data, hoyala, now number ni, abiba a data, Mimi tongtare, yahu, yahu a do a data, juda, kuna donga desa ne kashensen, tabi me matubu, desa ga mandoza ga wu a chikana. อดีตังก็มันโดสังก็บาบูยาจิตอัตตะตันเนี่ยอดีตังอยู่ล่ะเอ้อล่ะกูเลยอุเซนโนปี้รอชิ้นเปียเมอาปิตาอดีตังเนี่ยมีมีตองดาราลูจินายาจินากูยาอ๋ออดีตังไล่ล่ะหุล่ะนาวนัมเบอร์2เอ้อล่ะวัตตะอดีตังเนี่ยเอ้อล่ะก็อลูอสงอดีตังเนี่ยเอ้อล่ะก็บารุงสรุปก้องหมู่กูจิ้มเมสรุปอดีตังเนี่ยงาหลูเมตีลาสอดดีเม เดียร์ไทยเมย์เบย์เชนที่ลงเมย์เพื่อได้ดาที่ลงเมย์ลูกส่งเชียบีดอกก้อนหน้ากูลูกเดนี่ยามาไม่เบียร์ซีอ๋อสาวดีไล่ด่าเอร่าก้าวัดด่าเดียร์ไทยเดียร์ไทยจะมีปัญหาอยู่เลยต้องอยู่เอริมาอุจิโนปัตมาอุจวะปู่ว่านิมิตาเดียร์ไทยเนี่ยเสียผู้ก้านิมิตยาอย่างสาวดีเช่นเอร่าบาลีสุดอ๋อมีงูสุดอ๋อพยายามจีก้าเจอเลยอุจิโนพยายามลองดูจี มองฉันเนี่ยการกามิงกูสิบีโร่ตัวทั่วแล้วโนมาต้องการยาวดอฉันเอากูเบบีโร่มองฉันกูพยายามหลบหูละหลบไหลเตอริฉันเอาไปเรื่องคันลีปีตาดูตีเนาะอริฉันเอากูไปเหี้ยวไปไหลเตกองเงินกูเหี้ยวไปไหลเตกองเงินกูเหี้ยวดอดีตทางลีเนี่ยเหี้ยวตางาพยายามเชื่อเมื่อช่วยยันดีฉันเอาหากองเงินมาดีวันจีซ่าพยายามไม่เชื่อผู้ช่วยนอบยันจ้าบ่ เอริลูอดีตทำไปแล้วมีสวาปแต่ลองดูจีฮะฉันเอากูกองเงินกูเหี้ยวเต็มเลยจ้าปัจจุบันลาบีโร่กันแล้วเนี่ยอยู่ตัวรู้นั่นจะทำไงเฮ้ยล่ะยันจ้าลาดีล่ะจ้ามาลาโร่กูชีเรนเอากูเจนดีเอริฉันเอาหากองเงินมาชีนี่เรนเนาะเอริลูมิวอดีตทางกูปูบานนิเมดา
อะไรท่านเนี่ยท่านเราก็ไม่เอาอะไรท่านเอาละนอกจากอุจจาระพิจารณาเนี่ยยี่ห้าตู้บีโร่เด็กกระดาษสี่ยาช่องนี้จะเอาเจนเน่เอาละอะไรโลจิ้นบีโร่ตู้จะได้ปฏิทินบีกันยังไม่ร้องได้จิ้มมาบีโร่ปารีเนี่ยลาบีโร่ปูโซนารู้ขณะนู้นช่วงนี้เนี่ยปูโซนาโฮเซียต้องไปลูบุเนี่ยดูอะไรเนี่ยฮึปานันเทียบีโร่ยูลาราโร่ช่วยกว่าจีเนี่ยเทียบีโร่ยูลารา เอริมาดีได้ไหมพงบีบีไรด่าไว้เป็นนั่นลูกพงบีไรด่ารู้เอ๊ะลีเจเน่โกโลเฮียละเอริมาซูมพงบีบีโรนี่เรื่องสามีน้ากูมีสวาเพียร์เราเนาะจีเชิงกับบีโรเอริช่วยกว่ากูสี่ดีเจ้าเนี่ยกูใช่ปูมันใช่ไรด่าละดีทันบีโรใช่ไรด่าละดีทันบีโรใช่ไรด่าบลูดีทันารู้ พยายามเชื่อมโยงให้ช่วยกว่าหาจีนยาวูสามาจีราเอาละบุ๋มว่าจะรู้สิยี่ดีจังได้ส่งได้เยอะกว่ามาบ่เปล่าพยายามเชื่อมโยงยี่ยาวูสามาจีราเลยเอริลูกเดี๋ยวทำบีโร่ช่วยกว่ากูยี่เดชอะไรด่าช่วยกว่ากูยี่ยาวูสามบีโร่ยี่ดีจังกูอันตุบีโร่สันเตอร์ตัวเราช่วยยี่ยี่เนี่ยบีโร่เยอะตัวเราเปียกตัวเลย กาลนักการเมืองดีกว่าเจ้าตัวบีโร่ยังพยายามดูดูเยช่วยกว่าเยอกันเนี่ยเว้นขันนะเอาละเอริลูกเว้นขันเราช่วยกว่าเช่นได้บีโร่จริงๆสุดอันนั้นเลยทั่วละเอริมาไปดูโน่ละเออลูกพี่กันเลยพยายามกันขนาดนี้ป่วนกูลูกพี่อดเรียบยาเอาละเออเอริลูกมีอดีตฮะปู่บ้านนิเมดาอดีตฮะ ปารีสเนี่ยบลูรีมีอันเช่นมาเลยบลูพี่บาซีซ่าสูบีโร่จุดเด่นนั่นไม่กูที่บุอัดอัดอีกท่านะแล้วโดยเดียมาชีวาเลยเนี่ยสัมปียาซาดูชีเร่นักการเมืองก็ตัวเนี่ยนักการมีพิจารณาดีกว่ามาทักเวลามาลูกยี่ตัวบีโร่อุ้งสองเมย์ตรงเดียบีเนี่ยจุลัยฮอริกันเนี่ยก็ชีเร่ฮะตัวเร่ลูกเช่นเช่นนี่ตัวลิงเมย์นั่นไม่พิจารณาเวลาเอออะไรมีกู ปู่บ้านนิเมดาอดีตฐานลูกคนเดียร์ยี่จีเดียวได้อดีตฐานกูพิมพ์มาโมลูยี่มีจีเดียวอดีตฐานกูมีมีมาเมตัวเมนะนี่คุณเอาดูดียามยาอดีตฐานกับอะไรอดีตาอดีตฐานนิมิตดาวดาอดีตยาอดวะสิเทวานิสวัสดีไรด้าฮู้ละเอราบุปผาคมเออดีตาอดีตฐานเอราบุอุจิโนจัดดูดีเดียมาเลยเวอดีตาอดีตฐานนี่ยามยี่สิบวันเลยอุจิโนพิมพ์กูยุทธาราเลยก็ นั่นละปานาสัตย์เนาะนั่นละปานาสัตย์อะไรก็ว่าเลยสิโรอุจโนพิยาลาวโนจีมีเอาเมมเชดอช่วยยามองเชดดองเราดองสีเดือดสูเลยอะไรตอนนี้เราดูว่าตัวเรามาสาชาตัวเองเนี่ยตัวเองเอาเงินอะไรกันยิงกันด่ายิงกันโดยเฉพาะเราจูโรยยันทาร์เลยจูเวนิโยไม่เนี่ยเอาเปล่าไปหรอกเขาเลยก็มายิงกันนี่ เวลาจีนอะไรจีกันนี่กูไม่มีอาบูจูเวนิกาเชียนยันทาร่าซึ่งส่วนใหญ่เลยละอะไรน่าจะตัวเราฮะจีรีสูบีโร่เนี่ยเด็กก็วันตาอายะจีกันเนี่ยกูเชื่อหรอมาอะไรจีมาอุจโนพิยาลงนี่ก็เฮ้เดี๋ยวมาไม่เชื่อเนี่ยจะเข้ามาไม่เชื่อเนี่ยเดี๋ยวมาไม่เชื่อเนี่ยเขาจะเข้ามาไม่เชื่อเนี่ยเอาละบาบูโร่ลงสุดอ่ะจีกันเนี่ยกูเชื่อเนี่ยเชียร์ไปด้วยเนี่ยเปลี่ยนแต่ละเรื่องเชียร์ไม่ด้วยอาบู เอ้าวทั่วทั่วเปลี่ยนดียี่กันเนี่ยมาอันนี้ยี่สิเลยพยายามลองสูดเอาตรีก็อาชีพไปรู้มาไม่จำเป็นไม่รู้ผู้เฮ้ยล่ะเอริโลดาเราไม่เอาดีเด็กของมันไม่ใช่เหรออริมาพยายามลองอ่ะสองปีโรจีเนี่ยอันมาไม่เอริยี่กันอ่ะไรใครไปรู้สองนะเอริยี่กันเนี่ยกูเชื่อแต่ตัวกูตัวสาวคนยังเลยอริมาไปรู้ว่ามันสองไหนมูไม่เอาดีเส้นยังสาวไม่รู้สองเลยนะไม่เอาดีเด็กของมันไม่เชื่อเนาะพยายามเราดูมันสองไหนมูไม่เอาไหนมูเอ้าจีกันเนี่ยเนี่ยบ้าสุดโ
ซึ่งยังเด็กอาสามาบ่เอริมาพี่น้องก็มาขันยิ้มงาเรเวรีเลยยิ้มฮันนี่บีบีลูอะไรยันเนี่ยสาวนี่เลยเอ็ดดูดูบาดเดียวเดียวเชียวงาเรเวรีกูเต้นติดกองว่ามาสายาสีบูเด็ดทีมยาวดีกงลุงเลยยิ้มเต้ายาสีเนี่ยเอ็ดอันเนี่ยบาลูเลยเชียวจูยูเดียวกูสวยบีโร่เอริจูยูกูไม่ไหลเดือดเส้นเนี่ยฮอลล์ปอกตัวฮอลลี่จูยูเด็กกงลุง ฮองลองปอกตัวมาดีจูเป็นเอกอาสากับวารีลูกเสียเส้นในสี่นิราเร่ฮู้ล่ะเอริลูกพี่น้องก็ดีทันไล่ด่า
จุยูรีเนี่ยเสียดีฮะกงลุงเป้าตัวบีโร่อุจินโดไปที่ช่องลูกเสียตัวละเอริมันยาวดีฮะกงลุงอะไรเอริจุยูรีกูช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 ูบีโร่ยี่กันเนี่ยนักข่าวงานบีโร่ยี่เรกูจุยูพี่ฮะเนี่ยบีโร่ไปลูกสูบบีโร่เต้าจ้าฮู้ละอะไรอุจินโดจังงานนี่เรามาชีวาเร่ทุ่งมดิงงงเอ็นจูลาจ้าบุเดมฮู้ละงงเอ็นจูลาจ้าละกะที่กว่ามาตีเรียยาจีเลกูบอลี งูแมงเดสานสุดท้ายเนี่ยมาที่กันนี่เช่นที่เอรินี่อะโดมีมาลาวบ่เอ็งสุดท้ายก็ดีกว่าละจะมาเมียเล่ากัตบามียาสวาพยาเลยเถอะก็ยาสวาพยาโก้กัตบามียาสวาพยาโก้เอ็งมูดิแชมป์ชูบีโร่สุดท้ายนั่นสิเลยเอรินี่อะโก้ดันยังเล่มาโม่ไหนมุดูว่าเช่นยังเลยโม่ยังยังโม่ไม่เสียผู้เลยเอรินี่อะโม่ไม่จ้างผู้เลยงูเอ็งจูละจูสุดท้ายก็คุจูโยโก้เปล่าที่กว่ามาเอริจูโยเลยเปล่ามาเสียไม่เสียผู้เลย เอาละล่าสุดอะไรก็อุจินโดตาตาบันดีด่าจำมาลาบออกมาจะจำเองก็คงจะบีโร่ยงยูจีเดี๋ยวสุดาจ้าบุเรนเนาะอีท่าเราท่าเราเอ็ดลูมิวกูพิชเชนากูปัตติสามามาบ่าวโน่เด็กอายุไม่เนี่ยกูพิชเชนากูยูยูลีเด็กท่านไรจ้าเอริเด็กท่านเนี่ยส่วนยังพิชตัวละเอริเด็กท่านมิวกูอาเดียตาเด็กท่านเนี่ย อะไรอุจินโดเนี่ยสวาพยานเป็นตะบีโร่ที่คุบโยเรียนได้ชีเร่อุจินโดพยานเราหนีโอพยานชีบีสุดหรอุจินโดตะบูตันเนี่ยบาลีกะลาบีโร่พยานมองดูดีลาบีโร่กัดดอมเนี่ยสวาพยามาเอริมองโก้ขันเรียตะบีไม่ชีโร่ฮู้ล่ะกะดีกาลาพยามาจีดูเดตะบีกะตู้ซาดาชีวะมันดูงาสับยาวตัวดีไม่ชีโร่เอริลูพินเนี่ยสวาพยาตะบีขันเรียไม่ชีวูสุดหรอ นั่นไม่ยี่เลวะก็เที่ยวเลยยังยังจะไปเตลงดีเนี่ยยังสวาพยาโก้ล้านหลุดละยังสวาพยาเลมขามอันนี้เราเลมขามเราทำมาอาศัยผู้ชูบีโร่เจ้าจะไปเป็นเอาเส้นสีเดียวเจ้าจะไปนัดด้วยเนี่ยเตลงอยู่ละล้านหลุดละอันนี้เราไม่สวาพยาก็อันนี้นั่นไม่ยี่เดียวตราเดียโก้สองชาวเดนนี่เนี่ยลีลงลงหลุดขันไรดีลีลงลงหลุดขันเดียวทับบีโร่เดี๋ยวถ่านไรดี นานลีเยปาร์เตไปตะลุงเนี่ยพิจารณาเลยแล้วมีสวาพยาไก่เนี่ยสวาพยาเอราดีอาดีตาอดีตันตะลุงเนี่ยพิจารณาเลยได้ทันไรเนาะแต่พอเบาเด่นเนาะเออเดี๋ยวได้ทันเป็นมิวชีตัวบีเนี่ยนั่นมิวฮู้ล่ะปู่บ้านนี่ไม่ได้อดีตันฮู้ล่ะเออาดีตาอดีตันคืออุจินโดยี่จีจงต้องกุมยาอดีตันกูเปล่าไหมเอราการ์ดการ์มาดูอุจินโดไลน์น่าเจียนตงยามีอดีตันฮู้ล่ะ เอ้าล่ะเอ้าล่ะก็บาลีสุดเนาะวัตตาเดียดันก้าวหน้าดีกว่าเราไม่รู้ซุ่มเชียบีเนาะไม่สุดเดินเราด่าที่เดียดันบาลมีก็รู้อเมียจูมาไม่บีสงจ้าบุเฮียล่ะแต่แค่กูสิจะดีใครมาบีโร่บาลมีดีเจียบีโร่ได้บีโร่ชัดเจนจ้าเลยปกูดีดีด่าเลยเดียดันบาลมีฮะที่จ้ามียเลย แต่ยิบุยะเกะขจีระบ่เนาะเอริโดเอริโดก้าวหน้าลงไม่ช่วยเนี่ยบ้าอันนั้นเชียบ้าแค่แค่ไปด้วยคนอาตมาตุ้มีราชินีเดชนาตุลุมิวเดี๋ยวเราเจ้าอดีตบิดอ้าจะลองมาดงลูกโตตากระทานในวันเด็ดเด็ดมีมีเยี่ยมมีอามาเมียตีนี่เด้ปะเปิดดูยะท้าเจ้าตองยี่เกิดดูผู้ท้าวันเดียร์เยี่ยมเลี้ยงนากาลาเร่ลีเจนดูเจ้า น่ากันไปดีจะทำมาตรงลูกตะเกียร์ดูฮู้ล่ะเจ้าดองยี่เจ้าลิมยันนากาลาเร่ลีเจนี่เจ้ามาตรงลูกตะลุมิวกูก้าวหน้าลูกตัวเมย์สุลุสีเนี่ยเอริกองมูกูพี่สีดวงสีเดลูกกระดานนี่ใจไอ้ไข่ดีน้องเชดีพี่สีดีสุดเลยลีเจนี่กูเด็กทางกูเจ้าดองยี่ลูกตะโบท้าบีโร่ไข่มาอ๋องบาลูยามีเจียนดงยามีเด็กฮู้ล่ะเอริเด็กทางนั้นเป็นตะบีโร่อุจิโน ไม่งั้นเราจะก็เลยไปดูว่าท้าวท้าบยาเลยปุริดาจะก็เลยไปดูว่าท้าวท้าบยาเลยงาดีละก็จะมาขามูโลได้ทันแล้วเราเลยไปได้ทันบารมีบาปเลยถ้าไม่เอาอุจิโนกับโยเจนะก็เอริได้ทันบารมีเดปูมูยุอาปาโดปูมูยุติเป็นติดใจโดเตมียาจะก็โยเจนเลยฮู้ล่ะแล้วที่เชื่อว่าเรามาสาอุจงโดจะ Dita Menabo, hola, Dita Dunima, Husa.